이제 막 교육을 받기 시작해가지고 많이 떨리기도 하고 또 많은 분들은 알지를 못했어요. 뭐 이런 자리를 마련해주신 대표님한테 너무 감사드리고요. 창설 1년 기념으로 이렇게 야유회에 여러 사장님들이 오셨어요. 정말 많은 분들이 오셨는데 행사 진행해주신 분들 너무 재밌게 해주셔가지고 저희 다른 선배님들, 다른 사장님들과 하고도 친해질 수 있어서 너무 좋은 시간이었습니다.